외주 인건비를 들이면서 사용하는 곳은 절감은 되겠지만은 작업자마다 편차가 크게 나타날 수 있어서 잘 살펴보셔야 되세요. 그럼 여기서 잠깐 궁금한 게 관리 비용도 견적에 포함된 금액인 건가요? 맞아요. 비싸지만 관리가 따라오는 견적이 있는 반면 저렴하지만 설치만 하고 그냥 끝나버리거나 사라지는 업체도 꽤 많기 때문에 사후 관리를 진행을 해드려야 되는데 문제 발생 시 점검이 안 된다고 하면 나중에 큰 고장으로 이뤄질 수 있기 때문에 꼭 계약하기 전에 추후 AS 조건이 명시되어 있는지 반드시 확인해 보셔야 됩니다.